హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జేవిఎస్ వ్లాగ్స్. ఈ వీడియోలో మనం టైప్స్ ఆఫ్ రిఫ్రిజిరేటర్ గురించి చదువుకుందాం. సో ఫస్ట్ ఆఫ్ ఆల్, వాట్ ఈస్ రిఫ్రిజిరేటర్ ఆర్ ఫ్రిడ్జ్? సో మనకి రిఫ్రిజిరేటర్ అనేది ఒక మెషిన్. ఈ మెషిన్లో మనకి వీసీఆర్ సైకిల్ రన్ అయ్యి అట్మాస్ఫియర్ టెంపరేచర్ కన్నా తక్కువ టెంపరేచర్ మెయింటైన్ చేస్తే దాన్నే మనం రిఫ్రిజిరేషన్స్ ఆర్ ఏసీ ఎక్విప్మెంట్స్ అంటాం. సో రిఫ్రిజిరేషన్ అనేది పర్టికులర్గా మనం ఫుడ్ స్టోరేజ్ కోసం యూజ్ చేస్తూ ఉంటాం. సో దీనిలో వచ్చి మనకి టెంపరేచర్ వచ్చి డీప్ ఫ్రీజర్లో అయితే మనకి -15 దాకా వస్తుంది. అదే నార్మల్ రిఫ్రిజిరేషన్ క్యాబిన్లో అయితే అప్ టు 3 to 4 degrees దాకా వస్తుంది. సో యాజ్ పర్ ఎఫ్డిఏ ప్రకారం, ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ ప్రకారం ఏంటంటే రిఫ్రిజిరేటర్ అనేది మనకి బిలో 4 degrees సెంటిగ్రేడ్ ఉంటుంది. ఫ్రీజర్ అనేది -18 degrees సెంటిగ్రేడ్కి మెయింటైన్ చేస్తుంది. ఓకే, సో మనకి రిఫ్రిజిరేటర్లో వీసీఆర్ సిస్టమ్ అనేది రన్ అవుతూ ఉంటుంది. సో జనరల్గా ఫ్రిడ్జ్లో ఏమేమి పార్ట్స్ ఉంటాయో ఒకసారి చూద్దాం. సో ఇందులో మనకి మెకానికల్ పార్ట్స్, ఎలక్ట్రికల్ పార్ట్స్ ఇవన్నీ కూడా ఆల్రెడీ మనం డిస్కస్ చేసాం. సో మెకానికల్లో కంప్రెసర్, కండెన్సర్, ఎక్స్పాన్షన్ వాల్వ్, ఎవాపరేటర్. సో వీటిలో మనం వీసీఆర్ సిస్టమ్ అంటాం కదా. సో ఇవి కాకుండా ఇంకా ఎలక్ట్రికల్ ఏముంటాయి? థెర్మోస్టాట్, డిఫ్రాస్ట్ సిస్టమ్. సో థెర్మోస్టాట్కి ఒక సెన్సార్ ఉంటుంది, అది ఎవాపరేటర్ దగ్గర ఉంటుంది. అక్కడి నుంచి మనకి టెంపరేచర్ సెన్స్ చేసుకుని థెర్మోస్టాట్ అనేది మనకి కంప్రెషన్ ఆన్ అండ్ ఆఫ్ చేస్తుంది. అండ్ డీఫ్రాస్ట్ సిస్టమ్ అన్నాం కదా. సింగిల్ డోర్ ఫ్రిడ్జ్లో అయితే మీకు థెర్మోస్టాట్కి డీఫ్రాస్ట్ ఉంటుంది. అదే డబుల్ డోర్ ఫ్రిడ్జ్కి అయితే డీఫ్రాస్ట్ సిస్టంలో మనకి టైమరు అండ్ హీటర్, సో ఈ 2 ఎలిమెంట్స్ ఉంటాయి కదా. సో టైమర్ అనేది 8 hours కంప్రెషన్ ఆన్లో ఉంచుతుంది, ఒక 8 minutes హీటర్ ఆన్లో ఉంచుతుంది. సో అట్లా మనకి ఐస్ అనేది ఫామ్ అవ్వదు డబుల్ డోర్లో అయితే. సింగిల్ డోర్లో అయితే ఐస్ ఫామ్ అయినప్పుడు మనం డీఫ్రాస్ట్ బటన్ క్లిక్ చేసుకోవాలి, కాసేపటికి ఆటోమేటిక్గా అదే ఓపెన్ అవుతుంది. సో ఇంకా రిలేస్, ఓఎల్పి, పీటీసీ రిలే. నెక్స్ట్ బల్బు, స్విచ్. ఓకే, సో బల్బు మనం డోర్ ఓపెన్ చేస్తాం, సో బల్బు గ్లో అవుతుంది కదా. సో స్విచ్ అనేది బల్బుని ఆపరేట్ చేస్తూ ఉంటుంది. ఇంకా ఫ్యాన్ అండ్ మోటార్. సో మనకి ఎవాపరేటర్ దగ్గర అయితే ఎవాపరేటర్ ఫ్యాను, కండెన్సర్ దగ్గర అయితే కండెన్సర్ ఫ్యాను. కొన్ని ఫ్రిడ్జెస్కి ఉంటాయి, కొన్ని ఫ్రిడ్జెస్కి ఉండవు. సో ఇవన్నీ మెయిన్ కాంపోనెంట్స్. సో ఇవి కాకుండా జనరల్గా ఏముంటాయి ఫ్రిడ్జ్లో? సో డోర్ సీల్, అది గ్యాస్కెట్ ఉంటుంది కదా. సో రబ్బర్. సో మనకి డోర్ ఎడ్జెస్ అంతా కూడా రబ్బర్ ఉంటుంది. ఇది ఏంటంటే మనకి కూలింగ్ అనేది బయటికి వెళ్ళకుండా సేఫ్గా డోర్ సీల్ ఉంటుంది అన్నమాట. దాన్ని మనం గ్యాస్కెట్ అంటాం. ఇంకా షెల్ఫ్స్. సో లోపల డిఫరెంట్ షెల్ఫ్స్ ఉంటాయి కదా, అవి. అండ్ డ్రాయర్స్. సో మనం వెజిటేబుల్స్, ఫ్రూట్స్ అన్నీ ఒక డ్రాయర్లో వేసుకుంటాం కదా కింద. సో ఇది రిమూవ్ చేసుకుని క్లీన్ చేసుకుని రీప్లేస్ చేసుకోవచ్చు. అండ్ ఐస్ క్యూబ్ ట్రే. సో మనం ఫ్రిడ్జ్ లెవెల్ కూడా చూసుకోవాలి. సో దానికి మనకి ఫ్రిడ్జ్ డౌన్ సైడ్ మనకి లెవెల్ అడ్జస్ట్మెంట్ ఉంటాయి. సో వాటిని మనం స్క్రూ డ్రైవర్ ద్వారా అడ్జస్ట్ చేసుకోవచ్చు. సో ఈ పక్కన ఇమేజెస్ ఉన్నాయి చూసారు కదా. సో ఫస్ట్ వన్ వచ్చి థెర్మోస్టాట్ రెగ్యులేటర్ ఆపరేట్ చేసుకోవడం. నెక్స్ట్ వన్ లెవెల్ అడ్జస్ట్మెంట్ చేసుకోవడం. లాస్ట్ ఇమేజ్ గ్యాస్కెట్. సో నెక్స్ట్ టైప్స్ ఆఫ్ రిఫ్రిజిరేటర్స్. సో రిఫ్రిజిరేటర్లో టైప్స్ ఏమున్నాయి? సో టాప్ ఫ్రీజ్ రిఫ్రిజిరేటర్, బాటమ్ ఫ్రీజ్ రిఫ్రిజిరేటర్, సైడ్ బై సైడ్ రిఫ్రిజిరేటర్, ఫ్రెంచ్ డోర్ రిఫ్రిజిరేటర్, కాంపాక్ట్ రిఫ్రిజిరేటర్, బుల్ట్-ఇన్ రిఫ్రిజిరేటర్, కౌంటర్ దట్ రిఫ్రిజిరేటర్, మినీ రిఫ్రిజిరేటర్ అండ్ స్మార్ట్ రిఫ్రిజిరేటర్. ఓకే, సో 1 by 1 డిస్కస్ చేద్దాం. సో ఫస్ట్ వన్ వచ్చి టాప్ ఫ్రీజర్ రిఫ్రిజిరేటర్. సో ఇదేంటంటే నథింగ్ బట్ డబుల్ డోర్ రిఫ్రిజిరేటర్. సో సింగిల్ డోర్లో అయితే ఒకటే కంపార్ట్మెంట్లో పైన మనకి డీప్ ఫ్రీజర్ కంపార్ట్మెంటు, కింద ఫ్రిడ్జ్ కంపార్ట్మెంట్ ఉంటాయి. అదే డబుల్ డోర్ ఫ్రిడ్జ్లో అయితే పై క్యాబిన్ అంతా కూడా డీప్ ఫ్రీజర్. అంటే ఈ టాప్ ఫ్రిడ్జ్ రిఫ్రిజిరేటర్లో పై క్యాబిన్ ఒక ఫ్రీజర్ కంపార్ట్మెంట్. సో దానికి ఒక డోర్ స్పెషల్గా ఉంటుంది. అండ్ కింద ఫ్రిడ్జ్ క్యాబిన్. సో దీనికి ఒక డోర్ స్పెషల్గా ఉంటుంది. సో దీన్ని మనం టాప్ ఫ్రీజర్ రిఫ్రిజిరేటర్ అంటాం. అంటే సో ఫ్రీజర్ కంపార్ట్మెంట్ పైన ఉంటుంది. సో మనకి కూలింగ్ ఏదో కిందకి సెటిల్ అవుతుంది కాబట్టి కింద రిఫ్రిజిరేషన్ క్యాబిన్. హాఫ్ ఆఫ్ ది పార్ట్ మనకి పైన, హాఫ్ ఆఫ్ ది పార్ట్ కింద ఉంటుంది ఎవాపరేటర్ పార్ట్. సో ఎవరైతే డీప్ ఫ్రీజర్ ఎక్కువ అయితే యూజ్ చేయరో వాళ్ళకి ఇది యూజ్ ఉంటుంది, వాళ్ళకి ఇది బెస్ట్ ఆప్షన్. ఓకే, ఇమేజ్లో చూస్తున్నాం కదా, పైన ఒక కంపార్ట్మెంట్, కింద ఒక కంపార్ట్మెంట్. సెకండ్ వన్ వచ్చి బాటమ్ ఫ్రీజర్ రిఫ్రిజిరేటర్. సో సేమ్ కంపార్ట్మెంట్స్, పైన వచ్చి రిఫ్రిజిరేషన్ క్యాబిన్ ఉంటుంది, కింద వచ్చి డీప్ ఫ్రీజర్ క్యాబిన్ ఉంటుంది. సో కింద వచ్చి మనకి ఐస్ అనేది ఫామ్ అవుతుంది, ఐస్ క్యూబ్స్ అనేవి ఫామ్ అవుతాయి. అంటే ఫ్రీజర్ కంపార్ట్మెంట్ కింద ఉంటుంది, పైన వచ్చి నార్మల్ కూలింగ్ క్యాబిన్ పైన ఉంటుంది. సో పైన వచ్చి మనకి 5 to 8 degrees వస్తుంది, కింద డీప్ ఫ్రీజర్లో మనకి -10 -15 degrees సెంటిగ్రేడ్ దాకా వస్తుంది. ఓకే, సో ఇది ఎక్కువ మనం ఫ్రీజర్ కంపార్ట్మెంట్ ఎక్కువ సార్లు ఎవరైతే యూజ్ చేస్తున్నారో వాళ్ళకి ఇది బెస్ట్ ఆప్షన్. సో ఇవన్నీ కూడా డబుల్ డోర్ రిఫ్రిజిరేటర్స్. సో మనం ఈజీగా ఓపెన్ చేసి అందులో ఐడెంటిఫై చేయడానికి ఈజీగా ఉంటుంది ఫ్రీజర్ కంపార్ట్మెంట్లో ఏమున్నాయి ఏంటి అని చెప్పేసి. సో ఇమేజ్లో చూస్తే కింద వచ్చి ఫ్రీజర్ కంపార్ట్మెంట్, పైన వచ్చి నార్మల్ రిఫ్రిజిరేషన్ క్యాబిన్. నెక్స్ట్ వచ్చి సైడ్ బై సైడ్ రిఫ్రిజిరేటర్. సో ఫ్రీజర్ కంపార్ట్మెంటు, కూలింగ్ కంపార్ట్మెంటు, ఆ రిఫ్రిజిరేషన్ కంపార్ట్మెంట్, ఈ రెండు కూడా మనకి సైడ్ బై సైడ్ ఉంటే దాన్ని మనం సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ అంటారు.
ఓకే, సో మీకు ఇమేజ్లో చూపిస్తున్నా కదా, 2 డోర్స్ ఉన్నాయి, ఒకటి లెఫ్ట్ సైడ్ ఒకటి రైట్ సైడ్. సో ఒకటి వచ్చి మనకి లెఫ్ట్ సైడ్ ఉన్నదేమో రిఫ్రిజిరేటర్ కంపార్ట్మెంట్, మనకి రైట్ సైడ్ ఉన్నదేమో ఫ్రీజర్ కంపార్ట్మెంట్. సో మనకి ఎక్కువ స్టోరేజ్ ఫ్రిడ్జ్లో పెట్టాలి అనుకుంటే మనకి సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ అనేది బెస్ట్ ఆప్షన్ అవుతుంది. సో మోర్ స్టోరేజ్, సో ఫ్రీజర్ కంపార్ట్మెంట్కి ఎక్కువ స్టోరేజ్ ఉంటుంది అండ్ నార్మల్ కూలింగ్ కంపార్ట్మెంట్ కూడా ఎక్కువ స్పేస్ ఉంటుంది. సో అదే ప్రీవియస్గా తీసుకుంటే ఫ్రీజర్ కంపార్ట్మెంట్ స్పేస్ అనేది తక్కువ, రిఫ్రిజిరేషన్ క్యాబిన్ కూలింగ్ కంపార్ట్మెంట్ ఎక్కువ. సో ఇది ఈక్వల్ స్పేస్ వస్తుంది ఇందులో. సో నెక్స్ట్ వన్ వచ్చి ఫ్రెంచ్ డోర్ రిఫ్రిజిరేటర్. సో సేమ్ ఇందులో కూడా మనకి సో సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ ఎట్లా ఉందో అట్లాగే ఇక్కడ మనకి పైన 2 కంపార్ట్మెంట్స్, కింద ఒక కంపార్ట్మెంట్, ఆ 2 సెల్స్ కూడా కన్వర్ట్ చేయొచ్చు దాన్ని. ఓకే, సో పైన ఉన్నదంతా కూడా మనకి రిఫ్రిజిరేటర్, కింద ఉన్నదంతా కూడా డీప్ ఫ్రీజర్ క్యాబిన్. సో బాటమ్ ఫ్రీజర్ రిఫ్రిజిరేటర్ ఎట్లాగో అలాగే సేమ్ ఇందులో కూడా అంటే, బట్ ఏంటంటే ఇందులో మనకి స్పేస్ అనేది ఎక్కువ ఉంటుంది. రిఫ్రిజిరేషన్ క్యాబిన్ కానీ లేకపోతే డీప్ ఫ్రీజర్ క్యాబిన్ స్పేస్ కానీ స్టోరేజ్ అనేది చాలా ఎక్కువ ఉంటుంది ఇందులో. సో దీనికి అడిషనల్ సెల్స్ ఉంటాయి. సో స్టోరేజ్ ఎక్కువ ఉండాలంటే ఆబ్వియస్లీ ఇందులో మోర్ షెల్స్ ఉంటాయి, మల్టిపుల్ డ్రాయర్స్ ఉంటాయి. నెక్స్ట్ వన్ వచ్చి కాంపాక్ట్ రిఫ్రిజిరేటర్, నథింగ్ బట్ ఒక స్మాల్ రిఫ్రిజిరేటర్ అనమాట ఇది కూడా. సో ఇది మనం డోర్ రూమ్స్, ఆఫీసెస్లో కానీ స్మాల్ అపార్ట్మెంట్స్లో కానీ యూజ్ చేస్తూ ఉంటుంది దీన్ని. బట్ దీని యొక్క కెపాసిటీ వచ్చి స్టోరేజ్ కెపాసిటీ వచ్చి చాలా తక్కువ. ఓకే, అప్ టు 10 లీటర్స్ ఆ 20 లీటర్స్ మాత్రమే ఇందులో క్యాబిన్ స్టోరేజ్ అనేది ఉంటుంది. సో నెక్స్ట్ వన్ వచ్చి బుల్ట్ ఇన్ రిఫ్రిజిరేటర్. సో బుల్ట్ ఇన్ రిఫ్రిజిరేటర్ అంటే నథింగ్ బట్ ఏంటంటే మన కిచెన్లో క్యాబిన్స్ ఉంటాయి కదా, సో మన కిచెన్కి ఆల్రెడీ మనం షోకేస్తో క్యాబిన్ చేసుకుంటాం. సో ఈ క్యాబిన్లో మనం ఫ్రిడ్జ్ని సెటిల్ చేస్తే దాన్ని మనం బుల్ట్ ఇన్ రిఫ్రిజిరేటర్ అంటారు. ఓకే, సో బుల్ట్ ఇన్ రిఫ్రిజిరేటర్ ఏంటంటే ఇవి కొంచెం ఎక్కువ టాల్ ఉంటాయి, ఎక్కువ వైడర్ ఉంటాయి అండ్ మోర్ స్పేసెస్ ఎక్కువ ఉంటుంది ఇందులో. అండ్ మనకి యూసేజ్ స్పేస్ కూడా కొంచెం ఎక్కువ ఉంటుంది. సో ఈ బుల్ట్ ఇన్ రిఫ్రిజిరేటర్స్ అనేవి మనకి ఇన్స్టాల్ చేసినప్పుడే ఫ్లష్ విత్ సరౌండింగ్ క్యాబినెటరీ అంటారు. అంటే ఏంటంటే మనకి క్యాబిన్ ఉంది కదా, సో క్యాబిన్కి ఈక్వల్గా చేస్తారు. సో ఎక్కడ కూడా స్పేస్ అనేది అవుటింగ్ అనేది బయటకు ఉండదు, ప్రొజెక్ట్ అవ్వదు, ఓన్లీ మనకి హ్యాండిల్స్ మాత్రమే బయటకు ప్రొజెక్ట్ అవుతాయి. సో దాన్ని మనం ఫ్లష్ విత్ సరౌండింగ్ క్యాబినెటరీ అంటారు. సో అంటే క్యాబిన్కి కరెక్ట్గా ఈక్వల్గా ప్యారలల్గా ఇన్స్టాల్ చేస్తారు ఈ రిఫ్రిజిరేటర్స్ని. సో ఇందులో కూడా బుల్ట్ ఇన్ రిఫ్రిజిరేటర్ అంటే అది మేబీ సైడ్ బై సైడ్ ఉండొచ్చు, డబుల్ డోర్ అయి ఉండొచ్చు, ఏదైనా రిఫ్రిజిరేటర్ని మనం కిచెన్లో పర్మనెంట్గా ఫిక్స్ చేసుకుంటే దాన్ని మనం బుల్ట్ ఇన్ రిఫ్రిజిరేటర్ అంటారు. సో నెక్స్ట్ వన్ వచ్చి కౌంటర్ డెప్త్ రిఫ్రిజిరేటర్. సో సేమ్ ఇందాకట్లాగే బుల్ట్ ఇన్ రిఫ్రిజిరేటర్కి ఇది కూడా సేమ్ అట్లాగే ఉంటుంది. బట్ ఇందులో ఏంటంటే మనకి కొంత కౌంటర్ పార్ట్ అనేది బయటకు ప్రొజెక్ట్ అవుతుంది. సో నార్మల్గా మనం ట్రెడిషనల్ రిఫ్రిజిరేటర్ తీసుకున్నాం అనుకోండి, ఇందులో మనకి 30 to 36 ఇంచెస్ డెప్త్ ఉంటుంది. బట్ ఇవి మనకి కొంచెం తక్కువ ఉంటాయి. సో ఈ డెప్త్ని కవర్ చేయడానికి ఇవి కొంచెం లాంగ్ లెంత్ అండ్ ఇవన్నీ కూడా కొంచెం ఎక్స్ట్రాగా ప్రొవైడ్ చేస్తారు ఇందులో. ఇవి కొంచెం వైడ్ ఉంటాయి అండ్ టాలర్ ఉంటాయి. ఇక్కడ ఫీచర్స్ చూసుకుంటే బుల్టిన్కి కౌంటర్ డెప్త్ రిఫ్రిజిరేటర్కి డిఫరెన్సెస్ చూడొచ్చు. ఫస్ట్ ఇన్స్టాలేషన్లో మనం బుల్టిన్ రిఫ్రిజిరేటర్ అయితే ఫ్లష్ విత్ క్యాబినెట్స్ అని చెప్పుకున్నాం కదా, సో ఇది వచ్చి జస్ట్ కౌంటర్లో ప్లేస్ చేస్తారు అంతే. సో డెప్త్ విషయానికి వచ్చేసరికి మనకి బుల్టిన్ రిఫ్రిజిరేటర్లో ఎక్కువ ఉంటుంది, కౌంటర్ డెప్త్ రిఫ్రిజిరేటర్లో మనకి షాలో అవ్వదు, అంటే అంత డెప్త్ ఉండదు. యూసబుల్ స్పేస్ వచ్చి దాంట్లో మనకి మోర్ యూసబుల్ స్పేస్, అంటే మనకి కిచెన్ ఏరియాలో ఈ ఫ్రిడ్జ్ సెటిల్ చేయగా మనకి ఎక్కువ స్పేస్ ఉంటుంది. అదే కౌంటర్ డెప్త్ రిఫ్రిజిరేటర్ అయితే మనకి స్పేస్ అనేది తక్కువ ఉంటుంది, ఎందుకంటే కొంత ప్రొజెక్ట్ అవుతుందని చెప్పాను కదా. సో ప్రైస్ విషయంలో చూసుకుంటే బుల్టిన్ రిఫ్రిజిరేటర్ మోర్ ఎక్స్పెన్సివ్, కౌంటర్ డెప్త్ అయితే లెస్ ఎక్స్పెన్సివ్. సో స్టైల్లో చూసుకుంటే దాంట్లో మనకి వెరైటీ ఆఫ్ స్టైల్స్ ఉంటాయి, ఇందులో తక్కువ ఉంటాయి. సో నెక్స్ట్ వన్ వచ్చి మినీ రిఫ్రిజిరేటర్. సో మినీ రిఫ్రిజిరేటర్ ఇందాక మనం చెప్పుకున్నాం కదా, కాంపాక్ట్ రిఫ్రిజిరేటర్ అనేది సేమ్ అట్లాగే. సో మినీ రిఫ్రిజిరేటర్ అనేవి చాలా తక్కువ వాల్యూమ్ ఉంటుంది, అంటే తక్కువ స్టోరేజ్ స్పేస్ ఉంటుంది అందులో. ఇది మనం డోర్ రూమ్స్ అంటే స్లీపింగ్ రూమ్స్లోనే, ఆఫీసెస్ ఆ స్మాల్ స్పేసెస్లో మనం ఇది యూజ్ చేస్తూ ఉంటాం. సో ఇందులో మనం వీసీఆర్ సిస్టమ్ యూజ్ చేయొచ్చు అండ్ థెర్మో ఎలక్ట్రిక్ రిఫ్రిజిరేటర్ కూడా యూజ్ చేయొచ్చు. సో బట్ థెర్మో ఎలక్ట్రిక్ ఏంటంటే అది క్వైట్ బట్ ఎఫిషియెంట్ తక్కువ. అదే వీసీఆర్ సిస్టమ్ అయితే ఎఫిషియెంట్ ఎక్కువ బట్ కొంచెం నాయిస్ ఉంటుంది, ఎందుకంటే కంపల్సరీ మూవ్ అవుతాయి కదా, మూవింగ్ పార్ట్స్ ఉంటాయి అందులో. సో ఫైనల్గా స్మార్ట్ రిఫ్రిజిరేటర్. సో స్మార్ట్ రిఫ్రిజిరేటర్లో మనకి ఏంటంటే అడ్వాన్స్ టెక్నాలజీ అనేది అందులో ఇంప్లిమెంట్ చేస్తారు. లైక్ ఏంటంటే దాని మీద టచ్ స్క్రీన్ డిస్ప్లే ఉంటుంది, ఇంటర్నెట్ కనెక్టివిటీ ఉంటుంది అండ్ కెమెరాస్ ఉంటాయి అండ్ మనకి యాప్ కనెక్షన్ కూడా ఉంటుంది. సో వాయిస్ కంట్రోల్, సో ఇలాంటి ఫీచర్స్ అన్ని ఇంక్లూడ్ చేస్తే దాన్ని మనం స్మార్ట్ రిఫ్రిజిరేటర్ అంటారు. దీని యొక్క ప్రైస్ వచ్చి మనకి చాలా హెవీగా ఉంటుంది, చాలా ఎక్కువ కాస్ట్ ఉంటుంది. సో దీనికి ఒక మనం ఇంటర్నెట్ కనెక్టివిటీ కూడా చేసుకోవచ్చు. సో దీంట్లో టచ్ స్క్రీన్ డిస్ప్లే ఉంటుంది కదా, సో మనం డోర్ ఓపెన్ చేయకుండానే ఆ టచ్ స్క్రీన్ మీద టచ్ చేసి సో లోపల ఏ ఐటమ్స్ ఉన్నాయో మనం పైన ఉన్న టచ్ స్క్రీన్ ద్వారా చూసుకోవచ్చు. అండ్ బుల్టిన్ కెమెరాస్ ఉంటాయని చెప్పాను కదా, సో బుల్టిన్ కెమెరాస్ వల్ల ఏంటంటే సో మనం యాప్ ద్వారా కనెక్ట్ అయినప్పుడు సో మన ఫ్రిడ్జ్లో ఏమైతే ఉన్నాయో ఆ గ్రాసరీస్ని మీరు త్రూ కెమెరా ద్వారా యాప్లోనే డైరెక్ట్గా చూడొచ్చు.
అండ్ ఇంకా మనకి ఏమైనా రిక్వైర్మెంట్ ఉంటే కనుక డైరెక్ట్ షాపింగ్ వెళ్ళి పర్చేస్ చేయాలనుకుంటే మీరు యాప్ ఓపెన్ చేసి డైరెక్ట్ ఐటమ్స్ చూసి సో ఈ ఐటమ్స్ తక్కువ అయినాయి, సో ఈ ఐటమ్స్ తీసుకోవాలి అని మీరు ఆ, అట్లా కూడా ఐడెంటిఫై చేసుకోవచ్చు, డైరెక్ట్గా చూసుకోవచ్చు. సో ఈ టచ్ స్క్రీన్ వల్ల మనకి షాపింగ్ లిస్ట్లో కూడా యాడ్ చేసుకోవచ్చు. ఈ గ్రాసరీస్ ఐటమ్ యాడ్ చేసుకుని ఈ యాప్ ద్వారా మీరు మొబైల్కి సెండ్ చేసుకుంటే డైరెక్ట్గా మార్కెట్ వెళ్ళినప్పుడు ఆ మొబైల్ చూసి మీరు మిగిలిన ఐటమ్స్ కొనుక్కోవచ్చు. సో ఇట్లా కొన్ని ఫీచర్స్ అనేవి ఉంటాయి ఇందులో. మోస్ట్ వచ్చి ఎనర్జీ సేవింగ్ ఫీచర్స్ అంటారు, ఎందుకంటే ఇందులో మనకి లేటెస్ట్ టెక్నాలజీ యూజ్ చేయడం వల్ల ఎనర్జీ అనేది చాలా తక్కువ కూడా డ్రా చేసుకుంటుంది. సో ఎడిషనల్గా ఏంటంటే మనకి డోర్స్ అనేవి క్లోజ్లో ఉన్నప్పుడు టచ్ స్క్రీన్ ఆఫ్ అవ్వడం అండ్ ఆటోమేటిక్ టెంపరేచర్ కంట్రోల్స్, ఇలా కొన్ని ఫెసిలిటీస్ అనేది ఇందులో ప్రొవైడ్ చేస్తారు. సో ఇవన్నీ కూడా డొమెస్టిక్ రిఫ్రిజిరేటర్స్. సో వీటిని ఎలా సెలెక్ట్ చేసుకోవాలంటే బేస్డ్ ఆన్ నెంబర్ ఆఫ్ హ్యూమన్ బీయింగ్స్ లివింగ్ ఇన్ ద హోమ్, ఫుడ్ స్టోరేజ్ని బట్టి అండ్ రూమ్ స్పేస్ని బట్టి అండ్ ప్రైస్ని బట్టి సో మనం వీటిలో నుంచి సెలెక్ట్ చేసుకోవచ్చు. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.